ให้ลาวต่อถังแก๊ส ถังแก๊สตั้งอยู่ข้างนอกแหม ให้แม่บูดข้างหม้อข้างนอกเลย เอาแม่บูดจะข้างหม้อเลย แม่นๆ ถังแก๊สเฮาอยู่รอกระติกน้ำนั่นล่ะ มันมีถังสำรองอยู่หั่นถังหนึ่งจ้ะ ต่อแล้วก็ตั้งน้ำถ่าไปเลย ต้มจักหม้อ ต้มจักหม้อ ต้มหม้อเดียว หม้อที่เฮาสิเฮ็ดน้ำขนมเส้นน่ะ อีกหม้อหนึ่งเอาไว้ถ่าใส่ไก่ทอด โอเค โอเค โอเคค่ะ ขอบคุณค่ะ สวัสดีครับพี่น้อง เป็นจังใดเนาะ อันนี้คือด่วนครับเนี่ย พี่แป๋ว งานด่วน บ่แม่นอัน บอสลาวสั่งซอไว้ไง ลาวสั่งมาแต่ตี 4 พุ้นล่ะ แต่ว่าซอลาวบ่ได้บอกพี่ไง วันนี้อยู่ทางไหน มื้อนี้เด็กน้อยเดินทางลงกรุงเทพฯ ค่ะ มื้ออื่นลำอยู่กรุงเทพฯ ก็เลยต้องเป็นงานด่วน ด่วนอย่างคักเลย ด่วนแบบ ด่วนอย่างคักเลย เฮ็ดแนวกินให้เด็กน้อยลำเพลินโชว์ มื้อนี้เด็กน้อยลำเพลินโชว์สิมาถ่ายโปสเตอร์แม่นบ่ แม่นครับ แม่นครับ แล้วก็สิร่วมเดินทางไปกับรถแอดมินครับ เป็นไปทางกรุงเทพฯ ครับ เพื่อสิไปโชว์นะครับ ในไลฟ์สดกลุ่มปิดของเฮานี่ วันที่ 30 ถึงวันที่ 6 นี่ครับ 6 วันรวด เลยงานเข้าพี่แป๋วเลยทีบัดนี้ พี่มาตลาดสามรอบแล้วมื้อนี้ พี่บ่รู้เด้ บาทพอดีครับ พอดีครับ พี่บ่รู้ว่าเด็กน้อยสิมา อันผมก็ย่างไปอยู่มื้อเช้า เอ้า คือเห็นเงียบๆ เนาะ ว่าพี่ แป๋ว ว่าลาวบอกแต่ซอ ลาวบ่ได้บอกพี่ ประสานงานผิดพลาดหน่อยหนึ่ง ว่าลาวบอกซอ บัดทีนี้ซอหัวก็มาบอกพี่ มันก็เลยต้องกลายเป็นงานด่วนไง เอาบัดนี้ คือเฮ็ดหยังแหน่บัดนี้ สิมีเฮ็ดน้ำยาขนมจีน ตำบักหุ่ง ทอดไก่นี่ล่ะ ให้เด็กน้อยเขากิน ทันบ่บัดนี้ ทัน กะสิทันล่ะ มื้อนี้เดินทางกะสิค่ำๆ น่าจะเดินทางค่ำแหน่อยู่ดอก เพราะว่าอากาศมันร้อน เด็กน้อยก็กำลังเดินทางมาบ่แม่นบ่ แม่น ก็มายังบ่ทันได้หมดติ เออ นั่นล่ะ เพราะว่าก็พอดี เมื่อกี้ นั่นล่ะ ก็เห็นแค่คนสองคนกำลังทยอยเข้ามาฮอด ครัวพี่มันครัวด่วนอยู่แล้ว แม่น คือคำสั่งฟ้าผ่า สั่งฟ้าผ่าก็เฮ็ดแบบฟ้าผ่าเลย เออ แม่น แซ่บคือเก่า แต่ว่าฝีมือก็อร่อยเหมือนเดิม สุดยอดอยู่แล้ว แซ่บ พี่แป๋วนี่ยกให้เป็นที่หนึ่งเลย ผมชิมแล้วหลายอย่าง นี่ก็คือด่วนกลับไปโดมอีกเด้อพี่น้องนี่ เดี๋ยวเราสิไปเบิ่งอยู่โดมเนาะครับ ว่าเฮ็ดหยังแหน่เนาะครับเนาะ โอเคครับ แม่ นี่ครับ ตอนนี้พี่แป๋วมาฮอดแล้วนี่ งานด่วนเนาะ มาฮอดแล้ว ได้หยังมาแหน่บัดนี้ ไผสิมาเบิ่ง ได้อะไรมาบ้าง ด่วนจี๋ไปรษณีย์จ๋าเลยเนาะ โอ้ย คุณครับ ข้าวปุ้น ต้อนรับศิลปินใหม่ครับ ที่เดินทางไปทาง กทม. นำเนาะ นี่ครับ โอ้ย ขนของลงจากรถเด้อพี่น้องบัดนี้ งานด่วนครับ งานด่วน สวัสดีครับ พ่อกันชัย สวัสดีครับ โอ้ ข้างหม้อแล้วมาฮอด น้ำยาขนมจีนบ่นี่ ฮอดอีหลีได้ ฮอดครับ เอาเพิ่มมาสองถุงเลย มื้อนี้ครับ เป็นงานด่วนๆ นะครับ คุณแม่สวัสดีครับ เอิด ลมก็ลมฮ้อนมากบัดนี้ พี่หนุ่ม แกะไก่ออก แช่น้ำให้พี่นะ โอเคครับ โอเค ไก่แช่น้ำ กะละมังนี่ล่ะหนู กะละมังขาวนี่ แกะใส่นี่เลย เอาไป ครับ เอาไก่มาทอดให้ทีมงานสาวน้อยลำเพลินโชว์นะครับ เดี๋ยวศิลปินสาวน้อยแล้วก็ศิลปิน มองบอก ทั้งสองวงเลยครับ พี่น้องสิเดินทางร่วมกับทีมในมื้อแลงครับ เดินทาง กทม. นะครับ แม่น เข้ามา ไม่ต้องใช้ถ้วย บ่อยากให้โปรลีใส่กันนะ เดี๋ยวเป็นหัวหน้า หัวหน้า พี่น้องหัวหน้าอีก แซ่บไป มันบ่พอกัน ต้องถามพี่แป๋วว่า เมื่อยบ่พี่แป๋ว แม่ ต้องถามพี่แป๋วว่าเมื่อยบ่ หมุนเลย หัวหมุนแล้วตอนนี้ เวลาดันหม้อกระทะเลย อันไปทั้งรถ ทั้งมีหม้อกระทะใหญ่มาถอดใจ มีจักรยานเดิน สกูตเตอร์ไฟฟ้า พี่กุ้งเราไปเอาถัง วันนี้เป็นวันสงกรานต์ สนุกสนาน แจ่มใส ระดับ วันนี้มีระดับเศรษฐีนีมานั่งเด็ดพริกให้ด้วย ระดับเศรษฐีนีนะครับ สวัสดีค่ะ สมพรปากเด้อ พันเลขสามตัว แกะออกจากถุงเลย แกะออกจากถุงเลย เลขออก นี่ครับ ต้อนรับแอดมินอาร์ต วันนี้งานว่าง แกะออกเลย เปื้อน เยอะเลย พี่แป๋วแกะออกเลยใช่ไหม แกะออกเลยเนาะ พี่แป๋ว พี่แป๋วแกะออกเลยใช่ไหม แม่น แกะแช่น้ำเลย แกะแช่น้ำเลย พูดว่าเพื่อนดิ เพื่อน เพื่อนกันเลย เออ เพื่อนนี่แล้ว เขาคือเพื่อนนี่แล้ว นี่ เป็นน้องครับปีหนึ่งบ่ น้องนั่นน่ะ แม่นขยันกับพ่อกัดไส้นี่แหละ สงสัย 10 คลิปแล้วมั้งแต่เช้านั่น 10 คลิปจังได้ กูกำลังตื่น แล้วใครก็ตื่น มาแล้วกินก็นอนหาแล้วกันตั้งแต่สิไปไส ไปหายายไล มาอย่างไร ลงมาเอาขนมไปแล้ว เออ เสือละลายมาฝาก เออ ป้าดหอนอยู่ตอนนี้ เอาเนี่ยเอามาเกาะ เอา เดี๋ยว ให้แล้วคลิปนี้ก่อน สิเซาถ่ายแล้ว ให้พี่น้องเบิ่งจักก่อนจักคราวหนึ่งว่าพี่แป๋วเฮ็ดหยังอยู่ตอนนี้ ถ่ายเบิ่งก่อนความวุ่นวายสิ ตอนนี้ ถ่ายเบิ่งความวุ่นวายจักหน่อยก่อนสิ เรื่องวุ่นๆ อยู่หลังครัว ไปก่อน เบิกเงินง่าย หักเร็ว เขาว่า เบิกเงินง่ายจ่ายคล่อง แต่หักเร็วเร็ว ผู้ใดว่า ผู้ใดว่า อีหนึ่ง เดี๋ยวไปจัดการ จัดการเลย เดี๋ยวไปจัดการเลย มันเบาล้างไม่อีก เออ มันเบาล้างไม่อีก ให้ละบักฮุ่งบัดนี้ สิสับบักฮุ่งให้ ให้เบิก สับบักฮุ่งได้บัดนี้ อื่นแหม ยังสับบักฮุ่งอยู่นี่เลย ครับ ได้บักฮุ่งมาบัดนี้ ของหลายอย่างครับ กับเบิ่งก่อนเบิ่ง ไม่ได้ ได้เบิ่งเสียงบ้างไหม หอมแท้ๆ แหละงานนี้ มองกล้องไง ดีแล้ว ครับ สองคันพ่วงบัดนี้ ฮะ ครับ จังได๋ครับ ทั้งรถอันนี้ ทั้งรถตู้ อีกคันหนึ่งก็สิได้ผู้ใส่ เรียกเจ้าของรถจักร สิบอกหนึ่งให้ฟัง เอารถตู้มาก็ต้องเอาใส่รถ เออ ตัวเนาะ บอย ว่าหนูตัวสิมาทวงเอาแอร์ข่อย บ่ได้ทวง ปากอีกทีไง โอ้ หนูเป็นแม่ว่าของใครเป็นใครน่ะ ฮะ อ่ะ พี่แป๊วขาตั้งกล้องผมยังอยู่นี่เด้เนาะ อยู่ไสล่ะ ไม่รู้แล้ว บ่ฮู้เด้อบัดนี้นี่ ผมฝากไว้อยู่นี่ อยู่มุมใดเด้อ มุมใด มันเย็นบ่ ครับพี่น้องครับ ครับ คลิปนี้ฝากพี่น้องคลิปนี้ครับ พบกันในคลิปใหม่ แล้วก็อย่าลืมเข้ากลุ่มปิดเด้อพี่น้อง วันที่ 30 นะครับ ถึงวันที่ 6 เมษายนนะครับ โอ้ วันที่ 6 พฤษภานะครับเนาะ 6 วันรวด 666 บาทนะครับ แต่ก็มีแบบ 3 มื้อครับ 333 บาทนะครับ นี่แหละที่กำลังเตรียมอยู่นี่คือสิมีศิลปินนะครับ รุ่นใหม่นะครับ ที่สิไปนำวงสาวน้อยลำเพลินโชว์ แล้วก็วงสาวน้อยเพชรบ้านแพงเฮานะครับ ผู้ใดสิอยู่ใดแน่นะครับ แต่ว่าสิไปโชว์ในรอบไลฟ์สดรอบนี้นะครับ สำหรับคลิปนี้ครับ สวัสดีครับ สวัสดีครับ